쉽게 고쳐지지 않는 코골이와 수면 무호흡 증상으로 괴로워하는 당신, 이 방송을 주목하라. 일상 속 작은 실천으로 코골이와 수면 무호흡 증상 완화는 물론 건강한 수면 습관도 기를 수 있다는데, TV 주치 무병장수에서 코골이와 수면 무호흡의 관리와 예방에 대해 알려드립니다. 안녕하십니까. TV주치 무병장수의 이형근입니다. 안녕하세요. 조은유입니다. 코골이 인구가 증가하면서 코골이 완화에 도움이 된다는 상품이나 방법이 다양하게 등장하고 있습니다. 네, 그렇습니다. 하지만 어떤 방법을 선택하느냐에 따라서 건강에 득이 될 수 있고 또 독이 될 수도 있다고 하는데요. 오늘은 코골이와 수면 무호흡의 관리와 예방에 대해서 자세히 알아보도록 하겠습니다. 치과 전문의 박영현 원장님 모셨습니다. 안녕하세요. 안녕하세요. 코골이와 수면 무호흡의 관리와 예방에 대한 궁금증을 OX 퀴즈를 통해 알아볼 텐데요. 먼저 첫 번째 문제입니다. 평소 코 고는 증상을 예방하기 위해선 베개 선택이 중요하다. 저도 이 베개가 높으면 코를 고는 경우가 있다라고 들은 적이 있는 것 같아요. 그만큼 베개 선택에 좀 영향을 미치는 것 같은데 정답은 O가 아닐까 싶은데요. 선생님 어떤가요? 정답은 O입니다. 아, 예. 베개가 높게 되면은 경추 후방에서 경추를 압박하게 되어 결과적으로 기도가 좁아지는 현상이 발생하게 되어 결국 코골이나 수면무호흡으로 이행할 가능성이 높아지게 됩니다. 네. 네, 그렇죠. 경추 후방에서 경추를 압박하게 되면 시원한 느낌이나 마사지 효과 같은 것은 있을 수 있겠지만 코골이나 수면무호흡에는 전혀 도움이 되지를 않습니다. 네. 그리고 탄력성이 너무 강한 베개도 동일하게 경추를 압박하는 효과가 있으므로 피하는 게 좋겠고요. 대체적으로 베개의 높이를 본다면 약 6cm에서 8cm 정도가 가장 이상적이라고 볼 수 있습니다. 네. 네, 너무 그렇군요. 딱딱하거나 탄성이 강한 것은 피해야 하지만 어느 정도의 탄성을 가지는 베개는 필요하다 볼 수 있겠습니다. 네, 그렇군요. 두 번째 문제인데요. 하늘을 보는 자세로 잠을 자면 코를 골지 않는다. O일까요? X일까요? 아무래도 몸에 무리를 주지 않는 좀 편안한 자세로 자야 또 건강에도 좋을 것 같으니까요. 답은 O가 아닐까 싶은데요. 정답은 X입니다. 아, 아닌가요? 똑바로 누워서 자게 되면은 혀나 아래턱이 중력에 의해서 아래쪽으로 처지면서 후방의 기도를 압박할 수 있는 경우가 생길 경우가 많습니다. 이 경우에 코골이나 수면무호흡이 발생할 수 있는 여지가 크게 됩니다. 아, 네, 그러면은 그렇군요. 똑바로 말고 좀 어떻게 자야 될까요? 옆으로 돌아서 자야 될까요? 이론적으로 본다면 옆으로 누워서 잘 수 있다면 그것이 가장 좋은 방법이겠지만 인체 구조가 누워서 하루 종일 잘 수는 없습니다. 그러므로 그것은 신경 쓰지 말고 그냥 우리 몸에 맡기는 것이 가장 좋은 방법이라 볼 수 있겠습니다. 그렇군요. 네, 그렇군요. 마지막 질문입니다. 코 주위에 테이핑을 하면 코를 골지 않는다. O일까요? X일까요? 근데 그 기도를 확보해야 그 도움이 된다고 하셨잖아요. 테이핑을 하는 건 별로 도움이 되지 않을 것 같아서 답은 X 아닐까요? 네, 정답은 X입니다. 네, 맞추셨군요. 아시다시피 코골이는 코에서 소리가 난다고 해서 그거 코가 원인인 것은 아닙니다. 혀 뒤쪽, 목구멍 뒤쪽에 기도 후방 부위에서 발생하는 문제이기 때문에 코에 테이프를 하는 것은 전혀 도움이 되지 않습니다. 네. 제가 좀 코골이에 대해서 공부를 하다 보니까 요즘에 스프레이 같은 것들도 많이 나오잖아요. 선생님 어떤가요? 도움이 되나요? 스프레이를 비강안에 뿌리게 되면 일시적으로 공기 흡입이 편해지게 됩니다. 그런 면에서 본다면 약간의 효과가 있다고 볼 수도 있겠지만 결국 코골이는 후방 부위에 기도 협착 부위에서 일어나는 문제이므로 코를 확장한다고 해서 크게 도움은 되지 않고 또 대개 약물은 다른 신체 부위에 부작용을 발생하게 되므로 이런 방법은 아주
필요한 경우에는 사용하지 않는 것이 좋다고 보겠습니다. 네. 네, 그렇군요. 이런 코골이와 수면 무호흡 환자들이 수면제 그런 걸 복용할 때 혹시 더 주의해야 될 부분이 있는가요? 수면제를 복용하게 되면은 기도가 이완되면서 코골이나 수면 무호흡을 악화시킬 수 있는 요인이 될 수 있습니다. 꼭 수면제를 사용해야 될 경우에는 주치의한테 미리 이 상황을 얘기를 드리는 것이 좋겠습니다. 그렇군요. 그렇군요. 이 밖에도 코골이와 수면 무호흡을 방지하면서 좀 편안하게 숙면할 수 있는 생활 속의 방법들이 있으면 설명을 좀 해주세요. 코골이 수면 무호흡 완화를 위한 습관으로는 옆으로 누워 자는 것도 한 방법이 될 수 있겠습니다. 그리고 취침 3시간 전에 술을 마시지 않아야 되며 과식도 하지 않는 것이 좋겠습니다. 평상시 운동을 규칙적으로 하여 근력을 유지하고 체중을 줄이는 것도 좋은 방법이 될 수 있습니다. 또한 가능하면 평상시 생활에 있어서 과로하지 않아야 되며 축농증이나 비염 등의 호흡기 질환에 걸리지 않도록 주의를 하셔야 되겠습니다. 또한 잘 때 방문이나 창문을 조금 열어서 방 안에 새로운 공기와 산소가 더 유입이 될 수 있게 하는 것도 좋은 방법이 될 수 있겠습니다. 네, 오늘 전해드린 생활 습관들 평소에도 좀 잘 실천해 보시면 좋을 것 같습니다. 맞습니다. 코골이는 습관이 아닌 수면 무호흡을 불러와 산소 공급이 제대로 되지 않는 심각한 질환입니다. 건강한 삶을 위해 늦지 않게 병원에서 진료받고 치료하시기 바랍니다. 박영원 원장님 오늘 말씀 감사합니다. 고맙습니다. 네, 다음 시간에는 턱관절 장애의 원인과 증상에 대해서 자세히 알아보도록 하겠습니다. 시청해주신 여러분 고맙습니다.